一、拚， 拚。 肯拚就會出頭天。 肯拚就會出頭天。 二、發夢。昨暗晡發夢考著100分，還暢哦！三、插。動啊著就譴，莫插佢。四、試著， 啜著。 𠊎試著這麵包當好食。 𠊎啜著這麵包蓋好食。 五、著驚。佢喊恁大聲，害𠊎著驚一下。 佢喊恁大聲，害𠊎著驚一下。 六、發譴。佢作業無寫，先生發譴呢。 佢作業無寫，先生發譴呢。 七、放心。心肝肚毋放心。八、敢。暗晡頭自家去便所，敢也毋敢。厥該張嘴當敢講。 厥該張嘴蓋敢講。 九、紀念。這東西當有紀念價值。 這東西盡有紀念價值。 10、見笑。 見笑。 佢一拿一借錢，試著當見笑。 分先生罵還緊笑，毋知見笑。 佢一拿借錢，試著盡見笑。分先生罵還緊搦，毋知見笑。 11、恨。 這種無情無義个人，你恨佢乜無用。 12、幸福。 佢過著盡幸福个日仔。 13、希望。新年新希望，希望你尋著好頭路。14、曉得。這題你曉得無？你這張嘴還曉得食囉。15、興趣。佢對數學當有興趣。 佢對數學蓋有興趣。